السلام عليكم ورحمة الله وبركاته. الله أكبر، الله أكبر، الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. حي على الصلاة. حي على الصلاة. حي على الفلاح. حي على الفلاح. الله أكبر، الله أكبر. لا إله إلا الله. الحمد لله الذي اصطفى من عباده الأنبياء والمرسلين وجعلهم قدوة وأسوة للعالمين، وأشهد أن لا إله إلا الله وحده لا شريك له، أكمل النعمة بإنزال الدين، وأشهد أن سيدنا محمدا عبد الله ورسوله، كملت به النبوات وتمت ببعثته الرسالات. اللهم صل وسلم وبارك على سيدنا محمد وعلى آله وصحبه أجمعين ومن تبعهم بإحسان إلى يوم الدين. أما بعد، فأوصيكم ونفسي بتقوى الله عز وجل. قال الله تعالى في كتابه العزيز: ومن يتق الله يجعل له من أمره يسرا. މާތް ﷲގެ އަޅުންގެ ތެރެއިން ނަބީ ބޭކަލުންނާ ރަސޫލު ބޭކަލުން ޚިޔާރު ކުރެއްވި ގަދަ ކީރިތިވަންތަ މާތް ﷲއަށް ޙަމްދާ ޘަނާ ދަންނަވަން. ޢާލަމްތަކަށް ރިވެތި ނަމޫނާއެއްކަމުގަ އެކަލާނގެ އެބޭކަލުން ލެއްވި. ހަމަ ކަށަވަރުން މާތް ﷲ ފިޔަވާ ޙައްޤުވެގެން އަޅުކަމެއް ވެވޭ އެހެން އިލާހަކު ނުވާ ކަމަށް އަޅު ހެކިވަން. މުޙައްމަދުގެފާނީ އެކަލާނގެ އަޅާ ކަމަށާ ރަސޫލާ ކަމަށް އަޅު ހެކިވަން. އެކަލޭގެފާނު ރަސޫލުކަމާއިގެން ފޮނުއްވާ މާތް ﷲގެ ރިސާލަތު ފުރިހަމަ ކުރެއްވި. އަޅަމެންގެ ވެރިރަސްކަލާކޮ، މުޙައްމަދުގެފާނުގެ މައްޗަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭވެ. މި ޞަލަވާތާ ސަލާމާ ބަރަކާތުގަ އެކަލޭގެފާނުގެ އާލުންނާ އަޞްޙާބުންނާ އެބޭކަލުންގެ ހިދާޔަތަށް ތަބަޢަވީހާ ބަޔަކު ޝާމިލް ކުރައްވާނދޭވެ. އެއަށްފަހު ދަންނާށެ، ތިޔަ އެންމެތަކުންނަށާ އަހުރެންގެ އަމިއްލަ ނަފްސަށް މާތް ﷲއަށް ބިރުވެތިވެ ތަޤްވާވެރިވުމަށް ވަޞިއްޔަތްކުރަން. އެކަލާނގެ ވަޙީ ކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނައިގައިވޭ، އަދި ﷲ އަށް ތަޤްވާވެރިވާ މީހާ ދަންނާށޭ، އޭނާގެ ކަންތަކުގަ އެކަލާނގެ އޭނާޔަށް ފަސޭހަކަން ލައްވާނެތެ. މާތް ﷲ ގެ އަޅުތަކުންނޭވެ! އަހަރެމެންގެ ލޮބުވެތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ސީރަތުގަ އެއިން އަހަރެމެން ޢިބުރަތް ޙާޞިލް ކުރަން ޖެހޭ ގިނަގުނަ ޙާދިސާތަކަކާ ކަންތައްތަކެއްވޭ. މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ، لقد كان في قصصهم عبرة لأولي الألباب. މާނައީ، ހަމަކަށަވަރުން އެއުރެންގެ ވާހަކަތަކުގަ ބުއްދީގެ އަހުލުވެރިންނަށް ޢިބުރަތެއްވާކަން ކަށަވަރޭ. މާތް ﷲ އަހަރެމެންގެ ލޮބުވެތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް ގިނަގުނަ ނިޢުމަތްތަކަކާ މުޢުޖިޒާތް ދެއްވި. އެކަލޭގެފާނަށް ދެއްވި މުޢުޖިޒާތްތަކުގެ ތެރޭގަ އިސްރާއާ މިޢުރާޖުގެ ދަތުރުފުޅު ހިމެނޭ. މި ދަތުރުފުޅަކީ ބޮޑުވެގެންވާ މުޢުޖިޒާތެއް. އެއީ އެކަމުގެ ޢިބުރަތްތަކާ އިމްތިޙާނު ކުރެއްވުންތައް ހިމެނޭ މަތިވެރި ޙާދިސާއެއް. މި ދުވަސްވަރަކީ މި މަތިވެރި ޙާދިސާގެ ހަނދާންތައް އަހަރެމެންގެ ހިތްމައްޗަށް އައިސްފައިވާ ދުވަސްވަރެއް. މި ޒިކުރާޔަކީ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ވަސްމީރު ސީރަތު އުނގެނި ދިރާސާކޮށް، އީމާންކަމާ އަޚުވަންތަކަން ވަރުގަދަކޮށް ހަރުދަނާ ކުރަން ޢަޒުމް ކަނޑައަޅާންވީ ވަގުތެއް. މި ޙާދިސާޔަކީ މާތް ﷲ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ދެއްވެވި މުޢުޖިޒާތެއް. މުސްލިމުންނަށް ކުރިމަތި ކުރެއްވި ބޮޑު އިމްތިޙާނެއް. މުސްލިމް އަޚުންނޭވެ! މުސްލިމުންގެ ތެރޭގަ މި ޙާދިސާ ހިނގިކަމަށް މަޝްހޫރުވެފައިވަނީ ރަޖަބު މަހުގެ 27 ވިލޭރޭގަ. އިސްރާގެ ޙާދިސާ ހިނގާފައިވާކަން ކީރިތި ޤުރުއާނުގެ ނައްޞުން ސާބިތުވޭ. މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ، سبحان الذي أسرى بعبده ليلا من المسجد الحرام إلى المسجد الأقصى الذي باركنا حوله لنريه من آياتنا إنه هو السميع البصير. މާނައީ، އެކަލާނގެ ހުސްޠާހިރުވަންތަކަމާއި، އެކަލާނގެއީ އަލްމަސްޖިދުލް ޙަރާމުން އަލްމަސްޖިދުލް އަޤްޞާޔަށް އެކަލާނގެ އަޅާ ރޭގަނޑުން ބައެއްގަ ގެންދެވި ރަސްކަލާނގެ. އެއީ އެތާނގެ ވަށައިގެން ތިމަން ރަސްކަލާނގެ ބަރަކާތްލެއްވި ތަނެއް. އެއީ ތިމަން ރަސްކަލާނގެ ކުޅަދުންވަންތަކަމުގެ ހެކިތަކުގެ ތެރެއިން ބައެއް އެކަލޭގެފާނަށް ދެއްކެވުމަށްޓަކައި. ހަމަކަށަވަރުން އެކަލާނގެއީ މޮޅަށް އައްސަވާ ވޮޑިގެންވާ، މޮޅަށް ބައްލަވާ ވޮޑިގެންވާ ރަސްކަލާނގެ. މިޢުރާޖުގެ ވާހަކައިން އިޝާރަތް ކުރައްވާ މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ، فأوحى إلى عبده ما أوحى، ما كذب الفؤاد ما رأى، أفتمارونه على ما يرى، ولقد رآه نزلة أخرى، عند سدرة المنتهى، عندها جنة المأوى، إذ يغشى السدرة ما يغشى، ما زاغ البصر وما طغى، لقد رأى من آيات ربه الكبرى. މާނައީ، ދެން ﷲ އެކަލާނގެ އަޅާޔަށް ވަޙީ ކުރެއްވި އެއްޗެއް ވަޙީ ކުރެއްވިއޭ. އެކަލޭގެފާނު ދެކެވަޑައިގެންނެވި ކަންތަކާ މެދު އެކަލޭގެފާނުގެ ހިތްޕުޅު އިންކާރެއް ނުކުރައްވަތޭ. އެކަލޭގެފާނު ދެކެވަޑައިގަންނަވާ ކަންތަކާ މެދު ތިޔަބައިމީހުން އެކަލޭގެފާނާ ޖަދަލު ކުރަނީ ހެއްޔޭ؟ ހަމަކަށަވަރުން އެކަލޭގެފާނު، އެބަހީ މުޙައްމަދުގެފާނު އެހެން ފަހަރަކުވެސް އެ މަލާއިކަތާ ދެކެވަޑައިގަތްކަން ކަށަވަރޭ. ސިދުރަތުލް މުންތަހާގެ ކައިރިންނޭ، އެތާނގެ ކައިރީގަ ޖަންނަތުލް މައުވާވޭ. ސިދުރަތުލް މުންތަހާ ފޮރުވާލި ފުރިހަމަކަމެއް އައިސް ފޮރުވާލި ހިނދުގައޭ، އެކަލޭގެފާނުގެ ލޯފުޅު އެކި ފަރާތް ފަރާތަކަށް ނުދޭ. އަދި ދެކެވަޑައިގަތުމަށް ކަނޑައަޅުއްވާފައިވާ ތަން ފަހަނައަޅާ ވެސް ނުމެދޭމޭ. ހަމަކަށަވަރުން އެކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެ ކުޅަދުންވަންތަކަމުގެ ބޮޑެތި ހެކިތައް އެކަލޭގެފާނު ދެކެވަޑައިގަތްކަން ކަށަވަރޭ. މީގެ އިތުރަށް ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޞައްޙަ ޙަދީޘްފުޅުތަކުން އިސްރާއާ މިޢުރާޖުގެ ޙާދިސާ ހިނގާފައިވާކަން ކަށަވަރުވެ ޔަޤީންވޭ. މާތް ﷲ ގެ އަޅުތަކުންނޭވެ! ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އިސްރާއާ މިޢުރާޖުގެ ދަތުރުފުޅަކީ، އެކަލޭގެފާނު އިސްލާމީ ދަޢުވަތު ދެއްވުމުގަ އުފުއްލަވަމުން ގެންދެވި ބުރަތަކަށާ، އެކަމަށްޓަކާ ތަޙައްމަލު ކުރެއްވި ދަތިތަކަށާ ކެތްތެރިވެވަޑައިގަތުމަށް މާތް ﷲ ދެއްވެވި މަތިވެރި އިނާމެއް. އެއީ އެކަލޭގެފާނުގެ ނިޔަނެތި އަދި މަދަދުވެރި އަނބިކަނބަލުން ޚަދީޖަތުގެފާނާ، އެކަލޭގެފާނަށް ޙިމާޔަތް ދެއްވުމުގަ ހުންނެވި ލޮބުވެތި ބޮޑުބޭބޭފުޅު އަވަހާރަވުމުގެ ސަބަބުން ލިބިވަޑައިގެން ހިތާމަޔަށް ދެއްވެވި ތަސައްލީއެއް. މި ޙާދިސާއިން އެނގެނީ ކޮންމެ އުނދަގޫ ކަމަކާއެކު ފަސޭހަކަމެއް ވާނޭކަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ވާތްގާ މަދަދު ހޯދާ މީހާ ނާއުއްމީދު ވާން ނުޖެހޭނޭކަން. އިސްރާއާ މިޢުރާޖުގެ ދަތުރުފުޅުން ލިބިގަންނާން ޖެހޭ ޢިބްރަތްތަކުގެ ތެރޭގަ ހިތުގެ ޠާހިރުކަމާ، ސަލާމަތްތެރިކަމާ، އީމާންކަމުން ފުރިގެންވުމުގެ މުހިއްމުކަން ވޭ. އެއްވެސް ކަމަކާ ކުރިމަތިލާން ވާނީ ސަލާމަތް ހިތަކާ ފުރިހަމަ އީމާންކަމާ އެކުގަ. މުސްލިމް އަޚުންނޭވެ! އިސްރާއާ މިޢުރާޖުގެ ދަތުރުފުޅުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ މާތްކަމާ، ނަބީ ބޭކަލުންގެ އަރިހުގަ އެކަލޭގެފާނުގެ މަޤާމުގެ މަތިވެރިކަން ހާމަވި. އެކަލޭގެފާނު ހުރިހާ ނަބީ ބޭކަލުންގެ އިމާމަކަށް ވެވަޑައިގެން، ބައިތުލް މަޤްދިސްގަ ނަމާދުފުޅު ކުރެވުމުން، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މައްކާގެ ޤުރައިޝުންނަށް އިސްރާގެ ދަތުރުފުޅާ ބެހޭ ގޮތުން ބަޔާން ކޮށްދެއްވަމުން ޙަދީޘް ކުރެއްވި، فحانت الصلاة فأممتهم. މާނައީ، ދެން ނަމާދު ވަގުތު ޖެހުމުން ތިމަންކަލޭގެފާނު ނަބީ ބޭކަލުންގެ އިމާމަކަށް ވެވަޑައިގެން ނަމާދު ކުރެއްވީމޭ. މުސްލިމް އަޚުންނޭވެ! އިސްރާއަކީ މި ބިންމަތީގަ ހިނގި ޙާދިސާއެއް. ރޭގަނޑުން ބައެއްގަ މާތް ﷲ މާތްކުރައްވާފައިވާ މައްކާގެ އަލްމަސްޖިދުލް ޙަރާމުން އަލްމަސްޖިދުލް އަޤްޞާޔަށް ކުރެއްވި ދަތުރުފުޅު، މިޢުރާޖުގެ ދަތުރުފުޅަކީ، ބައިތުލް މަޤްދިސުން ފެށިގެން މަތިވެރިވެގެންވާ އުޑުތަކަށް އަދި އެޔަށްފަހު ސިދުރަތުލް މުންތަހާޔަށް ކުރެއްވި ދަތުރުފުޅު. މި ދަތުރުފުޅު ނިމުނު ހިސާބު ދެނެވޮޑިގެން ވަނީ، ހުރިހާ ކަމެއް އެންމެ މޮޅަށް ދެނެވޮޑިގެންވާ، އެއްވެސް ކަމެއް ވަންހަނާވެގެން ނުވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކުރިން ވެސް އަދި ފަހުން ވެސް އެއްވެސް މީހަކަށް ވާޞިލް ނުވެވޭނޭ މަތިވެރި މަޤާމަކަށް މި ދަތުރުފުޅުގަ ވާޞިލްވެ ވަޑައިގަތް. މުސްލިމް އަޚުންނޭވެ! ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށާ އުއްމަތަށް މިޢުރާޖުގެ ދަތުރުފުޅުގަ މާތް ﷲ ދެއްވެވި އެންމެ ބޮޑު ނިޢުމަތަކީ ފަރުޟު ފަސް ނަމާދު. އެއީ އެއްވެސް މެދުވެރިޔަކާ ނުލާ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ މައްޗަށާ އެކަލޭގެފާނުގެ އުއްމަތުގެ މައްޗަށް ފަރުޟު ކުރެއްވި އަޅުކަމެއް. މިހެންވެ ނަމާދަކީ މުސްލިމުންގެ މިޢުރާޖު ކަމަށް ޢިލްމުވެރިން ވިދާޅުވޭ. މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ، قد أفلح المؤمنون الذين هم في صلاتهم خاشعون. މާނައީ، މުއުމިނުން ކާމިޔާބުވެއްޖެކަން ކަށަވަރޭ. އެއުރެންނީ، އެއުރެންގެ ނަމާދުގަ މަޑުމައިތިރިވެ ތިބޭ މީހުންނޭ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އިސްރާ މިޢުރާޖުން ފިލާވަޅު ލިބިގަނެ، ފަރުޟު ފަސް ނަމާދަށް ރައްކާތެރިވާ ބަޔަކު ކަމުގައި އަޅަމެން ލައްވާނދޭވެ. بارك الله لي ولكم في القرآن العظيم، ونفعني وإياكم بما فيه من الآيات والذكر الحكيم. أقول قولي هذا وأستغفر الله العظيم لي ولكم ولسائر المسلمين من كل ذنب فاستغفروه إنه هو الغفور الرحيم، وادعوه يستجب لكم إنه هو البر الكريم. الحمد لله منشئ الأيام والشهور ومفني الأعوام والدهور، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن سيدنا ونبينا محمدا عبد الله ورسوله، صلى الله وسلم وبارك عليه وعلى آله وأصحابه والتابعين ومن تبعهم بإحسان إلى يوم الدين. أما بعد، فيا عباد الله، اتقوا الله واخشوه. قال الله تعالى: يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. ޙަމްދާ ޘަނާ ލިބިވޮޑިގެންވަނީ ގަދަ ކީރިތިވަންތަ މާތް ﷲ އަށް. އެކަލާނގެ ދުވަސްތަކާ މަސްތައް ޚަލްޤު ކުރައްވާ، އަހަރުތަކާ ޒަމާންތައް ބަދަލު ކުރައްވާ. މާތް ﷲ ފިޔަވާ ޙައްޤުވެގެން އަޅުކަމެއް ވެވޭ އެހެން އިލާހަކު ނުވާ ކަމަށް އަޅު ހެކިވަން. އަޅަމެންގެ ނަބިއްޔާ މުޙައްމަދުގެފާނީ އެކަލާނގެ އަޅާ ކަމަށާ ރަސޫލާ ކަމަށް އަޅު ހެކިވަން. އެކަލޭގެފާނުގެ މައްޗަށާ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުންގެ މައްޗަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭވެ. މި ޞަލަވާތާ ސަލާމާ ބަރަކާތުގަ އެބޭކަލުންނަށް ރިވެތި ގޮތުގަ ތަބަޢަވީހާ ބަޔަކު ޝާމިލް ކުރައްވާނދޭވެ. އެއަށްފަހު ދަންނާށޭ. މާތް ﷲގެ އަޅުތަކުންނޭވެ! ތިޔަބައިމީހުން މާތް ﷲއަށް ބިރުވެތިވެ ތަޤްވާވެރިވާށޭ. މާތް ﷲ ވަޙީ ކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނައިގައިވޭ. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭވެ! އެކަލާނގެއަށް ތަޤްވާވެރިވުން ޙައްޤުވެގެންވާ ގޮތުގަ ތިޔަބައިމީހުން ﷲއަށް ތަޤްވާވެރިވާށޭ. އަދި މުސްލިމުން ކަމުގައިވާ ޙާލުގައި މެނުވީ ތިޔަބައިމީހުން މަރުނުވާ ހުށިކަމެއް. މުސްލިމް އަޚުންނޭވެ! ޙަޤީޤީ އެކުވެރިންނާ ރަޙްމަތްތެރިން އެނގޭނީ ކުރިމަތިވާ ބޮޑެތި ކަންތައްތަކުން. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އިސްރާއާ މިޢުރާޖުގެ ވާހަކަފުޅުތައް މައްކާގެ އަހުލުވެރިންގެ ގާތުގަ ދެއްކެވުމުން، އެކަލޭގެފާނު ދޮގުކުރުމުގައްޔާ މުއުމިނުންގެ ހިތްތަކުގަ އެކަލޭގެފާނާ މެދު ޝައްކު އުފެއްދުމަށް މުޝްރިކުން އަވަސްވެގަތް. މި ނާޒުކު ދަނޑިވަޅުގަ އެއްވެސް ޖެހިލުންވުމަކާ ނުލާ ސާބިތުކަމާއެކު އެކަލޭގެފާނުގެ ބަސްފުޅުތައް ތެދުކުރެއްވި ބޭކަލަކީ އަބޫބަކުރުގެފާނު. އެކަމުގެ ސަބަބުން އެކަލޭގެފާނަށް އައްޞިއްދީޤުގެ ލަޤަބު ލިބިވަޑައިގަތް. މާތް ﷲގެ އަޅުތަކުންނޭވެ! އިސްރާއާ މިޢުރާޖުން ކަށަވަރުވާ އަނެއްކަމަކީ، އިންސާނާ ކުރާ ކޮންމެ ހެޔޮ ކަމަކަށް މާތް ﷲ މަތިވެރި ޘަވާބާ ދަރުމަ ދެއްވާނޭކަން. އޭނާގެ ދޫ ރައްކާތެރިކޮށް، ﷲގެ މަތިން ހަނދުމަ ކުރުމުގަ ދެމިހުންނަ މީހާޔަށް ގިނަ ގުނަ ޘަވާބު ދެއްވާނޭކަން. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފައިވޭ، لقيت إبراهيم ليلة أسري بي فقال: يا محمد، أقرئ أمتك مني السلام، وأخبرهم أن الجنة طيبة التربة عذبة الماء، وأنها قيعان، وأن غراسها سبحان الله والحمد لله ولا إله إلا الله والله أكبر. މާނައީ، ތިމަން ކަލޭގެފާނު އިސްރާ ކުރެއްވުނު ރޭގަ އިބްރާހީމްގެފާނާ ބައްދަލުވެވަޑައިގަތެ. ފަހެ ކަލޭގެފާނު ވިދާޅުވިއޭ، އޭ މުޙައްމަދުގެފާނޭ، ތިމަން ކަލޭގެފާނުގެ ފަރާތްޕުޅުން ކަލޭގެފާނުގެ އުއްމަތުގެ މީހުންނަށް ތިމަން ކަލޭގެފާނުގެ ސަލާމް ވިދާޅުވެ ދެއްވާށޭ. އަދި އެބައިމީހުންނަށް ޚަބަރު ދެއްވާށޭ. ހަމަ ކަށަވަރުން ސުވަރުގެޔަކީ ފަސްގަނޑު ރަނގަޅު ފެންމީރު ތަނެކޭ. އެއީ ފެންހަރުލާ ހުންނަ ރަނގަޅު ދަނޑު ބިމެކޭ. އެތާނގެ ގަސްގަހާ ގެއްސަކީ، سبحان الله والحمد لله ولا إله إلا الله والله أكبر، މި ޛިކުރޭ. މި ބަސްފުޅުގެ މުރާދަކީ، މި ކަލިމަފުޅުތައް ކިޔާ މީހަކަށްޓަކާ ސުވަރުގޭގަ ގަސްގަހާ ގެހި އިންދާ ދެވޭނޭ ކަމެއް. މާތް ﷲގެ އަޅުތަކުންނޭވެ! ލޮބުވެތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ މައްޗަށް ޞަލަވާތް ކިޔެވުމަށް މާތް ﷲ ވަނީ އަޅަމެންނަށް އަމުރު ކުރައްވާފަ. އެކަލާނގެ ވަޙީ ކުރައްވާފައިވޭ، إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. މާނައީ، ހަމަ ކަށަވަރުން ﷲއާ އެކަލާނގެ މަލާއިކަތުން ނަބިއްޔާގެ މައްޗަށް ޞަލަވާތް ލައްވަތޭ. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭވެ! ތިޔަބައިމީހުން އެކަލޭގެފާނުގެ މައްޗަށް ޞަލަވާތް ލެއްވުން އެދި ދުޢާ ކުރާށޭ. އަދި އެކަލޭގެފާނުގެ މައްޗަށް ސަލާމް ލެއްވުން އެދި ތިޔަބައިމީހުން ގިނަ ގިނައިން ދުޢާ ކުރާށޭ. اللهم صل وسلم وبارك على سيدنا ونبينا محمد وعلى آله وصحبه أجمعين. وارض اللهم عن الخلفاء الراشدين المهديين أبي بكر وعمر وعثمان وعلي، وعن سائر الصحابة الأكرمين، وعن أزواجه أمهات المؤمنين، وعن التابعين ومن تبعهم بإحسان إلى يوم الدين. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، މުޙައްމަދުގެފާނަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވަންދޭވެ. އަދި ތެދުމަގު ލިބިވަޑައިގެން ތިއްބެވި ހަތަރު ޚަލީފާއިންނަށާ، އެންމެހާ އަޞްޙާބު ބޭކަލުންނާ، ތާބިޢީ ބޭކަލުންނާ، ހެޔޮ ގޮތުގަ އެ ބޭކަލުންނަށް ތަބަޢަވީހާ ބަޔަކު މި ޞަލަވާތާ ސަލާމާ ބަރަކާތުގަ ޝާމިލް ކުރައްވާންދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅަމެންނަށް ހިދާޔަތާ، ތަޤްވާވެރިކަމާ، ޢިއްފަތްތެރިކަމާ، ތަނަވަސްކަން މިންވަރު ކުރައްވާންދޭވެ. އެންމެހާ ރޯގާތަކާ ބަލިމަޑުކަމުން އަޅަމެންގެ ރާއްޖެ ރައްކާތެރި ކުރައްވާނދޭވެ. އަޅަމެންގެ ތެރެއިން ބަލިވެ އުޅޭ މީހުންނަށް ޝިފާ ދެއްވާ، ފުރިހަމަ ޞިއްޙަތާ ޢާފިޔަތުގެ ނިޢުމަތް އަޅަމެންނަށް މިންވަރު ކުރައްވާނދޭވެ. ހައްދަވާ ބޮޑު ކުރެއްވި ރަސްކަލާކޮ، އަޅަމެންގެ ރާއްޖެ ތިޔާގި ކުރައްވާ، ތިޔާގިކަން ދަމަހައްޓަވާނދޭވެ. ރާއްޖޭގެ އެންވެރިކަމާ، މަސްވެރިކަމާ، ދަނޑުވެރިކަމުގަ ބަރަކާތްލައްވާ، ފުދުންތެރިކަން އިތުރު ކުރައްވާނދޭވެ. ރާއްޖޭގެ އިޤްތިޞާދީ ޞިނާޢަތްތައް ވަރުގަދަ ކުރައްވާ، ތިޔާގިކަމާ، ފާގަތިކަން މިންވަރު ކުރައްވާނދޭވެ. ހައްދަވާ ބޮޑު ކުރެއްވި ރަސްކަލާކޮ، މި ލޮބުވެތި ޤައުމު އަމާން ކުރައްވާ، އަމާންކަންމަތީ ދަމަހައްޓަވާނދޭވެ. އިސްލާމް ދީނާ ދުނިޔޭގެ ކަންތައް އިޞްލާޙުގެ މަގުން ހިންގެވުމަށްޓަކާ، އިބަ ރަސްކަލާނގެ މެދުވެރި ކުރައްވާފައިވާ ވެރިންނަށް ހިދާޔަތާ ނަޞްރާ ތައުފީޤު ދެއްވާނދޭވެ. އަޅަމެންގެ ތެރެއިން މަރުވެ ގޮސްފައިވާ މީހުންނަށާ ދިރިތިބީންގެ ފާފަ ފުއްސަވާ ރަޙްމަތްލައްވާނދޭވެ. ދުނިޔޭގައިވެސް ހެޔޮކަން، އާޚިރަތުގައިވެސް ހެޔޮކަން ދެއްވާ ނަރަކައިގެ ޢަޛާބުން އަޅަމެން މުއްތި ކުރައްވާނދޭވެ. آمين. اللهم أعز الإسلام والمسلمين، وأذل الشرك والمشركين، ودمر أعداءك أعداء الدين. اللهم انصر إخواننا المسلمين المستضعفين في فلسطين وفي كل مكان. اللهم كن لهم عونا ونصيرا. اللهم عليك باليهود الغاصبين. اللهم اجعل كيدهم في سفال وأمرهم في وبال. اللهم من أرادنا وبالإسلام سوءا فأشغله في نفسه واجعل تدبيره تدميرا له يا رب العالمين. اللهم اغفر للمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك سميع قريب مجيب الدعوات يا رب العالمين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. وأقم الصلاة، إن الصلاة تنهى عن الفحشاء والمنكر، ولذكر الله أكبر، والله يعلم ما تصنعون. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. حي على الصلاة، حي على الفلاح. قد قامت الصلاة، قد قامت الصلاة. الله أكبر، الله أكبر. لا إله إلا الله. استووا، استووا، أقيموا صفوفكم واعتدلوا. ޞަފްތައް ސީދާކޮށް ތަރުތީބު ކޮށްލައްވާ، ހުސްއަތުން ފުރާލައްވާ. މިސްކިތުން ބޭރުގަ ޞަފު ހައްދަވާ ބޭފުޅުން ވެސް މިސްކިތުގެ ޞަފުތަކާ ގުޅިގެން ދާނެހެން، ޤިބްލައަށް ސީދާވާނެހެން ޞަފްތައް ތަރުތީބު ކުރެއްވުމަށް ދަންނަވަން. الله أكبر. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. آمين. سبح اسم ربك الأعلى، الذي خلق فسوى، والذي قدر فهدى، والذي أخرج المرعى، فجعله غثاء أحوى. سنقرئك فلا تنسى، إلا ما شاء الله، إنه يعلم الجهر وما يخفى. ونيسرك لليسرى، فذكر إن نفعت الذكرى، سيذكر من يخشى، ويتجنبها الأشقى، الذي يصلى النار الكبرى، ثم لا يموت فيها ولا يحيا. قد أفلح من تزكى، قد أفلح من تزكى، وذكر اسم ربه فصلى. بل تؤثرون الحياة الدنيا، والآخرة خير وأبقى. إن هذا لفي الصحف الأولى، صحف إبراهيم وموسى. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. آمين. هل أتاك حديث الغاشية. وجوه يومئذ خاشعة عاملة ناصبة تصلى نارا حامية تسقى من عين آنية. ليس لهم طعام إلا من ضريع لا يسمن ولا يغني من جوع. وجوه يومئذ ناعمة لسعيها راضية في جنة عالية لا تسمع فيها لاغية. فيها عين جارية، فيها سرر مرفوعة وأكواب موضوعة ونمارق مصفوفة وزرابي مبثوثة. أفلا ينظرون إلى الإبل كيف خلقت وإلى السماء كيف رفعت وإلى الجبال كيف نصبت وإلى الأرض كيف سطحت. فذكر إنما أنت مذكر لست عليهم بمسيطر إلا من تولى وكفر فيعذبه الله العذاب الأكبر. إن إلينا إيابهم ثم إن علينا حسابهم. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. السلام عليكم ورحمة الله. السلام عليكم ورحمة الله. أستغفر الله، أستغفر.